చిత్తూరు జిల్లా పొంగనూరులోని శ్రీ చైతన్య టెక్నో పాఠశాల ముందు వరద నీటి ఉధృతి పెరగడంతో విద్యార్థులు రాకపోకలకు నానా అవస్థలు పడుతున్నారు. వరద నీటితో గుంతలమయంగా ఉన్న కల్వర్టు పైన నీటి ప్రవాహం పెరిగింది. దీంతో ప్రాణాలను అరచేతిలో పెట్టుకుని విద్యార్థులు కల్వర్టును దాటుతున్నారు. అయినా కూడా రెవెన్యూ, విద్యాశాఖ అధికారులు నిమ్మకు నీరెత్తినట్లు వ్యవహరిస్తుండటంపై సిపిఐ నాయకులు వెంకట రమణారెడ్డి అసహనం వ్యక్తం చేశారు. ఇప్పటికైనా తగిన చర్యలు తీసుకోవాలని డిమాండ్ చేశారు. కనీసం పిల్లలు పెట్టే స్కూళ్ళు, టెక్నో స్కూలు ఇంతకుముందు కూడా ఎంఈఓ గారు చెప్పినాము. అధికారులు కూడా పట్టించుకోకుండా పిల్లల్ని నిర్లక్ష్యం చేసి పిల్లల తల్లిదండ్రులు కూడా తెలుసుకోకుండా ఈరోజు స్కూలుకు పంపడము. స్కూల్ నుంచి వచ్చేటప్పుడు ఈ వంకలో వాగులో కొట్టకపోతే ఎవరు బాధ్యత వహిస్తారు? కనీసం స్కూలు యాజమాన్యాన్ని కానీ, రెండోది అధికారులు కానీ, లేదు ఎంఆర్ఓ కానీ ఎవరికి కూడా స్కూల్ పిల్లలు పట్టినట్లేదు. స్కూల్ పిల్లలంటే వాళ్ళు ఏమన్నా గొర్రెలే లేకుంటే పశువులు కొట్టుకుపోతే కూడా కంపల్సరీగా వాళ్ళు ఈ పిల్లలు ఈ మాదిరిగా కనీసం పిల్లలు తల్లిదండ్రులను తెలుసుకొని స్కూల్ రుణాలు మానేస్తే ఏమన్నా ఐఏఎస్ ఆఫీసర్లా వాళ్ళు ఏమన్నా లేదు మీటింగ్ చేస్తామరా, ఐఏఎస్ చేస్తామరా పని కంపల్సరీగా ఈ స్కూల్ మూసేస్తుందిగా ఎంఈఓ గారికి కానీ, డిఈఓ గారికి కానీ కంప్లీట్ చేస్తాను. ఈ స్కూలు లైసెన్స్ రద్దు చేసి ఈ స్కూల్ నడపకుండా చేయలేదు కూడా ఈ సిపిఐ పార్టీ కోరుతా ఉంది. డిఓ కూడా ఈ మాట చెప్తాను. ఎంఈఓకి మనం చెప్పాం, ఎంఈఓ గారు కనీసం పట్టించుకొని పాపాన పోలేదు. కనీసం ఈ పిల్లలు ఈ మాదిరిగా తల్లిదండ్రులు కూడా ఈ మాదిరిగా నీళ్ళు వస్తూ ఉంటే ఎత్తుగా నీళ్ళు వచ్చి ఏమైతుంది కూడా వాళ్ళకు తెలియదా పని. ఏమి వాళ్ళు చదవకపోతే ఇప్పుడు ఏమైనా ఎగ్జామ్ పోతుందా? ఎగ్జామ్ పోదు కదా. ఈ స్కూల్ యాజమాన్యానికి బుద్ధుంది అని అడగడం. స్కూల్ యాజమాన్యం ఇంత నిర్లక్ష్యం వహిస్తూ కనీసం పై అధికారులు కూడా పట్టించుకొని పాపాన పోలేదు. మనం ఎంఈఓ గారు చెప్పినాం, ఎంఆర్ఓకి చెప్పినాం, మున్సిపల్ కమిషన్ చెప్పినాం. కనీసం అధికారులు పట్టించుకొని పాపాన పోలే. నీళ్లు మళ్ళీ ఉధృతమవుతున్నాయి. కర్ణాటకలో నీళ్ళు వస్తూ ఉన్నాయి. కర్ణాటక నుండి పై చెరువు నిండుగా ఉన్నాయి. కాబట్టి కంపల్సరిగా ఈ స్కూల్ లైసెన్స్ రద్దు చేయాల్సింది సిపిఐ పార్టీగా నేను డిమాండ్ చేస్తా ఉన్నాను. కనీసం పిల్లల ప్రాణాలు కాపాడాలని తల్లిదండ్రులు కూడా విన్నవిస్తాను. ఎందుకంటే పిల్లలు భవిష్యత్తును చూసుకొని కంపల్సరిగా పిల్లల ప్రాణాలు కానీ వాళ్ళ తల్లిదండ్రులు కూడా దీన్ని కాపాడని చెప్పని పదే పదే విన్నవిస్తాను. స్కూలు యాజమాన్యం ఈ మాదిరి నిర్లక్ష్య వైఖరి వహిస్తే కంపల్సరిగా మీ లైసెన్స్ రద్దు చేయాల్సి వస్తుందని చెప్పి కూడా మేము ఈ మాదిరిగా తెలియజేస్తా ఉన్నాం. స్కూల్ యాజమాన్యానికి ఏం బుద్ధి లేదా? ఎందుకు ఈ మాదిరిగా చేస్తారు? లేదేమన్నా ఐఏఎస్ ఆఫీసర్లా లేకుండా పోతే ఎక్కేమైనా పాడైపోతుందా? ఈ పిల్లలు ఈ మాదిరి ఉండేస్తారు. ఈ పిల్లలు ఈ మాదిరిగా ఈ మాదిరి పోతాను.